ข่าวด่วน ไผอยู่มอ ฮีบไปซ่วยอาอายไวๆ เพราะตอนนี้อาอายติดด่านตรวจไปไสบ่ได้ กราบทักทายสบายดี FC ทุกๆ คนเนาะ FC ทุกๆ ท่าน มาพบมาพ้อกับข้อยอีกครั้งหนึ่ง อีกคลิปนี้ท่านผู้ชม เป็นเรื่องราวเกี่ยวกับศิลปินตัวน้อยอีกแล้ว น้องอาอาย สกุณนาพร เพราะว่าคลิปนี้ท่านผู้ชม เลื่อนไปเลื่อนมาไปเห็นคลิปนี้ อาอายติดด่าน ก่อนจะไปต้องทักทายสบายดีสาก่อน ฟากฝั่งอยู่ทางประเทศไทยเป็นแนวใด พี่น้องทางฝั่งลาวเป็นแนวใด มื้อวานนี้มีข่าวๆ มาว่า อุ้ย เจ้าหน้าที่ด่านทางฝั่งไทยเก่งกล้าสามารถเนาะ รถที่ขับมาจากฝั่งลาว ขนยาไอซ์มาเต็มพิกัด ซุกเชื่องไว้เทิงหลังคา ในหลังคารถ โอ้โห เฮ็ดจั่งใดคือไปตรวจเจอ ไปตรวจจับ ค้นหา จับจนได้ แต่เจ้าหน้าที่ทางฝั่งลาวบ่ฮับบ่ฮู้ ปล่อยมาได้จั่งใด ท่านผู้ชม ตอนนี้เรื่องนี้กำลังโด่งดังอยู่ในโลกโซเชียล บ่ว่าจะเป็นทางฝั่งไทยและก็ฝั่งลาว โอ้ย โดยเฉพาะคือพ่อแม่ประชาชนทางฝั่งลาว ย่องยอชมเชยเจ้าหน้าที่ทางฝั่งไทย เก่งกล้าสามารถ ฝั่งลาว โอ้ย จักอีหยัง เขาว่าเงินบังตาว่าซั่น เอ้า บ่เว้าหลายละ กลับคืนมาสู่เรื่องหลักของพวกเฮา เรื่องนั้นเอาทิ้งไป ปล่อยให้มันเป็นเรื่องของเวียกบ้านการเมืองของเขา เฮาต้องมาเว้าเรื่องของอันน่ะ วงหมอร็อก วงหมอลำพี่น้อง น้องอาอาย มื้อคืนนี้ บ่ฮู้ว่าคลิปนี้มันเกิดขึ้นตั้งแต่มื้อใด เพราะว่าเห็นคนโพสต์ โพสต์เมื่อประมาณ 2 นาทีที่ผ่านมานี่เนาะ แต่บางครั้งคลิปแบบนี้นี่นะ ว่าโพสต์ 2 นาที แต่มันก็เป็นคลิปเก่าแต่ปีกายก็มี แต่ว่ามันจะเป็นคลิปเก่าหรือคลิปใหม่ก็แล้วแต่ แต่ข้อยเห็นแล้วมันน่าสนใจ และข้อยจึงเอาออกมาเฮ็ดคลิปเพื่ออยากจะเอามานำเสนอเผยแพร่ และข้อยเชื่อว่านะ คนเห็นก็มีถ้าเป็นคลิปเก่า และคนที่ยังบ่เห็นก็หลาย เพราะฉะนั้นแล้ว เพราะว่ามันแต่ละมื้อนี่ FC ใหม่ของน้องอาอายเพิ่มขึ้นทุกมื้อทุกมื้อ และคนใหม่ก็ยังบ่ทันเห็นก็มี ข้อยจึงนำเสนอเพื่อว่าให้คนที่บ่ทันเห็นได้ฮับได้ฮู้ได้เห็น ว่ามันมีเหตุการณ์ เกิดเหตุการณ์แบบนี้ขึ้นกับน้องอาอาย ว่าซั่นเด้เนาะ เรื่องราวมันเป็นไปเป็นมาก็คือว่า มีการแสดงเนาะ น่าจะเป็นมื้อคืนนี้หรือบ่ แสดงเรียบร้อยแล้ว น้องอาอายกำลังสิกลับบ้านกลับซองบ่ กลับไปที่พัก หรือว่าจะกลับไปงาน เดินทางต่อไปงานหม่องใดหม่องหนึ่งเนาะ แล้วก็ไปเจอ น้องน่าจะย่างออกมาแล้วไปเจอ มันเป็นด่านด่านหนึ่งท่านผู้ชม ด่านตัวนี้เป็นด่านตรวจของ อบต. บ่ ด่านตรวจ อบต. แต่ว่าน่าตกใจคือคนที่ตรวจบ่แม่นตำรวจบ้าน บ่แม่น รปภ. บ่แม่นตำรวจบ้าน บ่แม่นเจ้าหน้าที่ตำรวจ แต่ดันเป็นยายๆ แม่ๆ อุ้ย แต่ละคนนี่อายุรวมๆ กันแล้วบ่ต่ำกว่า 300 400 ปี ท่านผู้ชมเอ้ย พากันนั่งอยู่ด่านตรวจ อุปกรณ์ของคนที่ตรวจมีหยังแน่ เห็นคือปากแดงๆ มีคนเคี้ยวหมากได้บ่ อุปกรณ์ก็มีกะต่าหมาก มีสาดที่ไปเบิ่งหมอลำมื้อคืนนี้ แต่ละคนก็อุ้มสาด อุ้มกะต่า เบิ่งแหม น่าจะแม่นสาดนี่แม่นหอบมาตั้งแต่มื้อคืนนี่แหละ ไปนอนเฝ้าหมอลำเมิดคืนซั่นตั๊ว เพราะมื้อคืนนี่แม่นลำซอดแจ้งตั๊ว น้องอาอายก็ได้ลำซอดแจ้งเช่นเดียวกัน ท่านผู้ชม โอ้ย แต่ละคนก็ดึงก็ลากน้องอาอาย เพราะมื้อคืนนี่ว่าพวกยายๆ ว่าเข้าไปหาหลานอยู่หน้าเวทีบ่ได้ ไปถ่ายรูปบ่ได้ เบิ่งแต่ละคนก็หลังโก่งแล้ว จะไปบุญาดชิงหม่องถ่ายรูปนำเขา มันเป็นไปบ่ได้แหละ สู้คนที่อายุอ่อนบ่ได้ ท่านผู้ชม พ่อแม่ก็เลยพากันนอนหลับเบิ่งหมอลำซั้นแล้ว บัดตื่นเช้ามาเห็นโอกาสน้องอาอายมาผ่านด่านตรวจ ก็เลยดึงแขนเข้ามาอยู่หม่องด่านตรวจ พากันถ่ายรูปถ่ายฮอย แล้วก็ถามสารทุกข์สุขดิบ ถามว่าแม่บ่มาบ่ ถามว่าแม่ น้องอาอายก็สิตอบว่าจั่งใด แม่คนใด บัดนี้มันมีหลายแม่เด้ อันอยู่ในวงเอื้อยๆ อ้ายๆ ก็ถือว่าเป็นพ่อเป็นแม่ นกพงศกรก็เป็นทั้งพ่อทั้งแม่ เอาบ่นี่ เขาบ่ฮู้บ่ว่าทุกมื้อนี้น้องอาอายบ่ได้อยู่นำแม่ บ่ได้อยู่นำพ่อแท้ๆ เนาะ อยู่แต่นำพ่อนกพงศกร เขาอาจจะบ่ฮู้เรื่องตื้นลึกหนาบาง แต่ก็บ่เป็นหยัง ด้วยความเป็นห่วงเป็นใย เขาก็เลยทักทายสบายดี ถามกัน แต่ส่ำนั้นนะท่านผู้ชมเนาะ ข้อยขอหยิบยกเอาคลิปนี้สั้นๆ เด้อ มาฝากมาต้อนจัก 1 นาที เพื่อให้พวกเจ้าเห็นภาพว่าเจ้าหน้าที่อยู่ด่านตรวจหน้าตาเป็นจั่งใด อายุประมาณส่ำใด อาวุธของเขาเป็นคือเจบ่าวลาวว่าบ่ ไปชมกันก่อน แล้วจึงมาพ้อกับเจบ่าวลาวในช่วงต่อไป เอ้า ไปกันเลย เขาเรียกได้เขาโทรศัพท์มือถือไปเดี๋ยวก็ได้ไปหายายเลยสิพาไปเลย เอ้า แม่ของใครมา แม่เธอมาไหม แม่มาไหม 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 ได้เขายื่นเลย ไม่ใส่กระบะ ไม่ใส่กระบะ สารคาม สารคาม อำเภออะไร บอสทำไปเป็นอะไร ย้ายไปสารคาม ทำได้ ทำได้ ย้ายเคยไปพระธาตุนาดูนอยู่สารคามอ่ะ ให้แกเขาเรียกให้เขา เป็นจั่งใด ทุกคนเห็นแล้วหรือบ่ มันเป็นเรื่องที่น่ายินดี ท่านผู้ชมสังเกตว่าน้องอาอายน่ะ ช่วงน้องอาอายขึ้นคอนเสิร์ตก็มีคนมาเต็มอยู่หน้าเวที มาขอจับมือถือแขน มาขอถ่ายรูปถ่ายฮอย มาเอาเงินมาลัยมอบให้กับตีนกับมือ อยู่หลังเวทีก็ยังมีคนบุกไปหาหลังเวที อยู่ในตอกอยู่ในเต็นท์ ขอถ่ายรูป ตั้งแต่เด็กน้อยอายุ 2 ขวบจนฮอดผู้เฒ่าอายุ 90 ปี ก็มาเป็นเอฟซีน้องอาอาย ไปเจอบ่อนใดที่เห็นน้องอาอาย เขาจะลูบเข้ามาดึงแขนดึงขา เข้ามาอยู่นั่งตรงนั่งตัก เข้ามากอดมาเฟือ มันเป็นลักษณะแบบนี้นะท่านผู้ชม มันหาใสได้ มันเป็นแบบนี้มันหายากได๋ ศิลปินที่เป็นแบบนี้ข้อยเบิ่งแล้วข้อยเห็นแต่สองสามคน หนึ่งก็อุ๋งอิ๋งเพชรบ้านแพง สองก็น้องฮักแพงสาวน้อยลำเพลินโชว์ สามก็น้องอาอายนี่แหละที่ข้อยเห็น นอกเหนือจากนั้นแล้วที่ว่าค่อนข้างว่ายาก ที่ว่าเดินทางไปไสมาไสเนาะ ที่เอฟซีจะปุ้มจะหุ้มจะล้อมแบบนี้ มันจะบ่ค่อยเห็นนะ ข้อยเห็นเพียงแต่สองสามคนนี่แหละ แล้วเป็นแต่ล้วนแล้วแต่เป็นเด็กน้อยมหัศจรรย์ เป็นศิลปินความหวังของวงการหมอลำประเทศไทยอีหลีอีหลอในสองสามคนนี้เนาะ เอ้า เป็นเรื่องราวที่น่ายินดี เรื่องราวที่เห็นแล้วหัวใจฟู เห็นคนฮักคนแพงน้องอาอายแบบนี้ เฮาก็มีความสุขท่านผู้ชมเนาะ เพราะว่ามันเป็นเป้าหมายของแต่ละคนอยู่แล้ว อยากผลักดันให้น้องอาอายโด่งดัง ให้น้องอาอายมีเอฟซีแฟนคลับหลายขึ้น เพื่อจะเฮ็ดให้น้องมีการมีงาน มีเงินมีคำมาเลี้ยงย่าของตนเองเนาะ เพราะว่าน้องเป็นคนกตัญญู คนสู้ชีวิต ต้องดิ้นรนตั้งแต่น้อยๆ อดหลับอดนอน สู้ชีวิตหลายกว่าคนอายุแก่ด้วยซ้ำไป เอ้า คลิปนี้ก็เรื่องราวดีๆ มาฝากมาต้อนกันเพียงส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ ใผมีคำตำหนิติชม คำคิดคำเห็นแนวใดก็สามารถส่งมาใต้คอมเมนต์ได้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี